މިހާރު އަޅުގަނޑުމެންނަށް ލައްކަ ގިނަ ކަންތައްތަކެއް ސާފުވެގެން މިދިޔައީ. އެއީ ކޮންމެސް ގޮތަކުން މި އަދީބުގެ ފޯނު ގެއްލިގެން އުޅެނީ އިއްޔެއަކު އިހަށްދުވަހަކު ނޫން އިނގޭތޯ. އަދީބުގެ ފޯނު މި ގެއްލި އަދި އެ ފޯނު މި ލިބުނު ބަޔަކު ހޯދާ، އޭގެ ފޮރެންސިކް ހަދާ، މާލެއާ ހަމަޔަށް އައިސް، ޕޮލިސް އަތުގަ އޮވެ، މިކަންކަން ވެފަ މިއޮތީ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގަ. އިނގޭތޯ؟ އެކަމު ހިފޭއްޓި އެއްޗިތަކެއް ހިފާއްޓާފަ، މިހާރު މި ކޮންމެއަކަސް މި އޭގެ ލީކުތަކެއް މިއުޅެނީ. މި 81,000 މި ޗެޓެއް އެބައުޅޭ ނުކުމެގެން އިނގޭތޯ؟ ދެން އެކަމަކު ގަބޫލެއް ނުކުރޭ މީކީ އަދި މި ފުލް އެތި ކަމަކަށް. އިނގޭތޯ؟ އެއީ މީގަ މި އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން އެނގޭ ބައެއް ފަރާތްތަކުގެ ނަންތައް ނެތީމަ އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް މި މައުޟޫއާ ގުޅޭ ކަންނޭނގެ މި އަދީބުގެ ފޯން ލީކު، މި ޗެޓްލޮގް ލީކުވެގެން. މީގަ އަޅުގަނޑުމެން ބަލާލީމަ ދެން މި ޝާހުގެ މައުޟޫއަށް މިރޭ މި އަންނަނީ އިނގޭތޯ؟ މިރޭގެ މައުޟޫއަށް މި އަންނަނީ. މީގަ އަދީބަށް ފޯނުކޮށް ލާރި ހޯދަން ބުނެފަ ހުރި މީހުންނަށް ބަލާއިރު، އެމީހުން މިއަދު ހިމެނިފަ ވާ މި ޕާޓީއާ ސަރުކާރުގެ ތެރޭގަ މަޖިލިސް ތެރޭ ހިމެނިފަ ގޮތްގޮތަށް ބަލާއިރު، މި މީސް މީހުން ތިބެގެން ޝާހަށް ގަބޫލު ކުރެއްވޭތޯ އެމްއެމްޕީއާރްސީގެ މައްސަލަ ބެލޭނެ ކަމަށް؟ ހާދަ ހަމަޖެހިލަން ކޮއްކޮ ތިއޮތީ. ޑެޑީ ބުނީ ޑެޑީ ގެސްޓް ހައުސްގެ އެއްވެސް ކަމަކާ ހާސްވާކަށް ނުޖެހޭ. ކޮއްކޮ ތި ދައްކަނީ ކޮން ވާހަކައެއް؟ ކޮއްކޮ ދައްކަނީ ގެސްޓް ހައުސް އިންޝުއަރެންސް ޕްލޭންގެ ވާހަކަ. މި ޕްލޭންގެ ދަށުން ލިބިދާނެ ހުރިހާ ގެއްލުމެއް ކަވަރ ކުރާނެ. ދެން ކޮންކަމަކާ ހާސްވާންވީ؟ އިތުރު މައުލޫމާތު ހޯދަން 16303އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ.